అరుణాచలంలో అద్భుతం. ఒక భక్తుడు 14 కిలోమీటర్ల గిరి ప్రదక్షిణను తన అంగ ప్రదక్షిణతో పూర్తి చేసిన దృశ్యాన్ని చూసుకుంటూ ఇప్పుడు మనం సుబ్రహ్మణ్య భుజంగ స్తోత్రం చదువుకుంటాం. సదా బాలరూపాన్పి విఘ్నాద్రిహంత్రి మహదం త్రివక్త్రాపి పంచస్య మాన్యా విధీంద్రాదిమృగ్భ్య గణేశాభిధామే విదత్తాం శ్రియం కాన్పి కళ్యాణమూర్తిః. న జానామి శబ్దం న జానామి చార్ధం న జానామి పద్యం న జానామి గద్యం చిదేశకా షడాశ్యా హృది ద్యోతతే మే ముఖాన్నిఃసరంతే గిరిచ్చాపి చిత్రం మయూరాధిరూఢం మహావాక్యగూఢం మనోహరిదేహం ముహచ్చిత్తగేహం మహీదేవదేవం మహావేదభావం మహాదేవబాలం భజే లోకపాలం. యదా సన్నిధానం గతా మానవా మే భవాంబోధిసారం గతాస్తే తథైవ வந்துனே இருப்பாங்க. ఇతి వ్యഞ്జయన్నిసింధుతీరే యాస్తే తమీడ పవిత్రం పరాశక్తిపుత్రం యథాబ్ధేస్తరంగాలయం యాంతి తుంగా తథైవావదః సన్నిధౌ సేవతాం మే ఇతీవోర్మి పంక్తిర్నృణాం దర్శయంతం సదా భావయే హృత్సరోజే గుహంతం గిరౌ మన్నివాసే నరాయేంధిరూఢ సదా పర్వతే రాజతే తేధిరూఢాః ఇతీవ భ్రవన్ గంధశైలాధిరూఢः సదేవో ముదే మే సదా షణ్ముఖోऽస్తు. మహాంభోధితీరే మహాపాపచోరే మునీంద్రానుకూలే సుగంధాఖ్యశైలే గుహాయాం వసంతం స్వభాసాలసంతం జనార్తిం హరంతిం శ్రయమో గుహం తమం లతస్వర్ణగేహే నృణాం కామదోహే సమస్తో మసంచన్నమాణిక్యముంచే సముజ్జత్సహస్రార్కతుల్యప్రకాశం సదా భావయే కార్తికేయం సురేశం రణర్ధంసకే మంజులేత్యంతశోణే మనోహరి లావణ్యపీయూషపూర్ణే మనోషట్పదో మే భవక్లేశతప్తः సదా మోదతాం స్కందతే పాదపద్మే సువర్ణాభదివ్యాంబరైర్భాసమానాం క్వణత్కింకిణీ శోభమానాం లసద్ధేమ పట్టేన విద్యోతమానాం కటిం భావయే స్కందతే దీప్యమానాం పులిందేశకన్యాఘనాభోగతుంగ స్తనాలింగనాసక్తకాశ్మీరరాగం నమస్యామ్యహం తారకారే తవోరः స్వభక్తావనే సర్వదా సానురాగం విధౌ క్లుప్తదండాన్వలీలాధృతాండా నిరస్తే భసుండాం ద్విషత్కాలరండాన్ హతేంద్రారిషండాన్ గంత్రాణసౌండౌ సదా తే ప్రచండాన్ రయే బాహుదండాన్ సదా శారదా షణృగాంగా యది స్యుః సముజ్యంత ఏవ స్థితా చేత్నమంతాత్ సదా పూర్ణబింబాः కళంకైశ్చ హీనా సదా త్వన్ముఖానాం భ్రవే స్కందసామ్యం స్ఫురన్మందహాసైः సంహంసాని చంచత్కటాక్షవలీభృంగసంగోజ్వలాని. सुदास्यन्ति बिम्बाधराणि सुसूनो तवालोकये षण्मुखाम्भोरुहानि। विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयि सत्कटाक्षः सकृत्पातितश्चेद्भवेत् ते तया शीलकानामहानिः। सुतां गोद्भवो मेंसि जीवेति षड्ढा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्वो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। स्फुरद्रत्नकेयूरहाराभिरामच्छलत्कुण्डल श्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः। इहाय हि वत्सेति हस्तान् प्रसार्याः यत्याधराच्छङ्करे मातुरन्कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिं कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपाने मयूराधिरूढा पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रियेण।